주은이입니다. 오늘은 제 친구의 사연을 한번 들고 와봤어요. 제 친구는 정말 그림을 잘 그렸습니다. 하지만 친구들이 그것을 질투해 제 친구를 정말 싫어하는 아이도 있었고 정말 좋아하고 그냥 친구로 지내는 아이도 있었습니다. 그것으로 제 친구가 그림을 그려 사물함 위에 올려둔 그림을 찢어버리는 친구가 있었고, 그리고 친구의 책상에 죽어버리라고 낙서를 하는 친구도 있었습니다. 하지만 제 친구는 내 성격 때문이다라고 생각하고 성격을 예쁘고 바르게 고쳐보았지만 친구들이 그것을 듣고 얘 이제 착해졌구나 하며 무시를 했고 다시 원래 성격으로 돌아오니 계속 화내지 말라며 짜증을 냈습니다. 저도 그것을 보고 정말 화나고 속상하고 그랬지만 그래도 좀 나설 수 없었습니다. 제 친구가 이기며 또 오래 나서가지고 더 큰일이 될 수 있었기 때문입니다. 제 친구가 성격이 그렇게 나쁜 것도 아니었습니다. 하지만 친구들이 제 친구의 말투를 보면은 항상 짜증내지 말라고 말투 고치라고 합니다. 저는 그것을 보고 또 한 번 짜증이 납니다. 이들이 고치라고 했으면서 고치면은 다 무시해버리고 고치지 않으면은 짜증낸다고 말투 고치라 하고 어떻게 해야 될지 모르는 마음에 제 친구는 펑펑 울었습니다. 오늘 사연은 여기까지입니다. 재밌게 보셨다면 구독과 좋아요를 한 번씩 눌러주세요.